నమస్తే, వెల్కమ్ టు అవర్ ఛానల్. ఒక్క రాష్ట్రంలో కాదు, భారతదేశంలో చాలా రాష్ట్రాల్లో తీవ్రంగా కుదిపివేసిన సంఘటన, ఎంతో బాధాకరమైన సంఘటన. ఒక దగ్గు మందు పిల్లలకిస్తే అది విషంలాగా మారి చిన్నారులు పట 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 చనిపోతున్నారు. ఎందుకు ఇలా జరుగుతుంది? ఒక తల్లి పిల్లవాడి దగ్గుతూ ఉంటే దగ్గు మందు ఇవ్వటం అనేది మనం ఎన్నో తరాల నుంచి చూస్తున్నాం. మరి ఈ రోజున టెక్నాలజీ డెవలప్ అయింది, అద్భుతమైన టెక్నాలజీ పెరిగింది అంటున్నాం. ఎంతో అభివృద్ధి వైపు దూసుకెళ్తుంది అన్ని రాష్ట్రాలు, భారతదేశం. ఈ తరుణంలో పిల్లలకి దగ్గు మందిస్తే పిల్లలందరూ చనిపోవటం ఏంది కుట్ర? లేదా నిర్లక్ష్యమా? నిర్లక్ష్యమైతే ఏం చేయాలా? ఏం జరిగింది? దాని విశేషాలు ఏంది అనేది ఒక్కసారి విశ్లేషణ చేసే ప్రయత్నం చేద్దాం సబ్జెక్ట్ వైజ్. అయితే మనం ఈ సంఘటన ఒక్కసారి పరిశీలించినట్టయితే మధ్యప్రదేశ్ రాష్ట్రంలో ఒక చింద్వాడ అనే ఒక ప్రాంతంలో పిల్లలు ఏడుస్తూ ఉంటే తల్లులు దగ్గుమందు వాళ్ళకి ఇస్తూ ఉంటారు సహజంగా. అయితే డాక్టర్ ప్రిస్క్రైబ్ చేయకుండా మందులు వాడొద్దు ఫస్ట్ సూచన అయినప్పటికీ ఇప్పుడు ఈ జరిగిన సంఘటన, ఈ దగ్గుమందు ఏదైతే ఉందో కోల్డ్ రిఫ్ కాఫ్ సిరప్ ట్రాజడీని మనం ఎక్స్ప్లెయిన్ చేసే ప్రయత్నం చేద్దాం. కోల్డ్ రిఫ్ కాఫ్ సిరప్ అనేది ఒక డాక్టర్ ప్రిస్క్రైబ్ చేసిన మీదట మధ్యప్రదేశ్లో చింద్వాడ అనే ప్రాంతంలో పిల్లలకి తాపించటం వల్ల అక్కడ 20 మంది పిల్లలు చనిపోయారు కిడ్నీ ఫెయిల్యూర్స్తో. 20 మంది. హృదయ విదారకమైన సంఘటన, కలిచివేసే సంఘటన. అంతటితో ఆగల. ఇదే కోల్డ్ రిఫ్ దగ్గుమందు రాజస్థాన్లోను, మహారాష్ట్రలోని నాగపూర్లోను, రకరకాల రాష్ట్రాల్లో ఈ కోల్డ్ రిఫ్ కాఫ్ సిరప్ తాగటం, పిల్లలు తాపించటం, చనిపోవటం, కిడ్నీ ఫెయిల్యూర్ అయ్యి. ఇప్పుడు క్వశ్చన్ ఏంటంటే, భారతదేశంలో చాలా రాష్ట్రాల్లో ఇన్సిడెన్సెస్ ఇప్పుడిప్పుడే రోజుకు కొన్ని వెలుగులోకి వస్తున్నాయి. ఇప్పటివరకు 25 మంది పిల్లలు అంటున్నారు. నిన్న మొన్న ఒక 8 మంది అంటే డేంజరస్ సిచ్యువేషన్లో ఉన్నారు నాగపూర్లో అని వెలుగులోకి వస్తూ ఉంది. రాజస్థాన్లో సంఘటనలు జరిగినట్టు వెలుగులోకి వస్తూ ఉంది. తమిళనాడులో సంఘటనలు జరిగినట్టు వెలుగులోకి వస్తూ ఉంది. అన్ని రాష్ట్రాల్లో స్లోగా ఒక్కొక్కటి ఇన్సిడెన్స్ బయటకు వస్తూ ఉంది. అయితే ఇదే కాఫ్ సిరప్ మరి విదేశాలకు కూడా ఏమన్నా పంపించే ఉన్నారా? ఉంటే అక్కడ పరిస్థితి ఏంటి? ఈ సిరప్ డీటెయిల్స్ ఏంటి? వీళ్ళు ఏ కంట్రీస్కి ఎగుమతి చేశారు అనేది కూడా వరల్డ్ హెల్త్ ఆర్గనైజేషన్ WHO వాళ్ళు భారతదేశానికి ఒక క్వశ్చన్ అడిగారు. భారతదేశం వాళ్ళు దీని మీద తీవ్ర స్థాయిలో స్పందిస్తూ ఉన్నారు. ఇది సామాన్యమైన విషయం కాదు. అయితే పరిస్థితులు ఇలా ఉన్నప్పుడు ప్రభుత్వం వారు స్పెషల్ ఇన్వెస్టిగేషన్ టీమ్ కాన్స్టిట్యూట్ చేశారు. నంబర్ 1. నంబర్ 2, మరి ఇదే విధంగా సుప్రీంకోర్టులో ఒక అతను పబ్లిక్ ఇంట్రెస్ట్ లిటిగేషన్ పిటిషన్ వేసి అన్ని రాష్ట్రాల్లో జరుగుతున్న ఈ పెద్ద భారీ ఎత్తున కుట్ర ఛేదించాలా, దీన్ని ఒక సీరియస్గా తీసుకోవాలా, విచారణ చేయాలా అని సుప్రీంకోర్టులో వేస్తే ఆ పబ్లిక్ ఇంట్రెస్ట్ లిటిగేషన్ పిటిషన్ అనేది సుప్రీంకోర్టు వాళ్ళు విచారణ చేయడానికి యాక్సెప్ట్ చేశారు. ఇది లేటెస్ట్. ఇంకా లేటెస్ట్ మనం ఆలోచించినట్టయితే నిన్న మధ్యప్రదేశ్ ముఖ్యమంత్రి యాదవ్ అనే అతను తమిళనాడు గవర్నమెంట్ విచారణకి సహకరించట్లేదు అన్న ఒక డెరోగేటివ్ కామెంట్ అయితే చేశారు. అసలు ఏం జరుగుతుంది? విచారణకి సహకరించకపోవటం ఏంటి? ఈ కోల్డ్ రిఫ్ కాఫ్ సిరప్ కథ ఏంటి? ఇందులో వేర్ వెంట్ రాంగ్, వాట్ వెంట్ రాంగ్ అనేది మనం ఒక్కసారి చూసినట్టయితే, ఈ కోల్డ్ రిఫ్ కాఫ్ సిరప్ శ్రీసెన్ ఫార్మస్యూటికల్స్ అనే సంస్థ తమిళనాడులో కాంచీపురం ఇండస్ట్రియల్ ఏరియాలో ఒక 2000 స్క్వేర్ ఫీట్ చిన్న ఇంటిలో కుటీర పరిశ్రమలాగా ఎస్టాబ్లిష్ చేసి నడుపుతూ ఉన్నారు ఈ ఫార్మస్యూటికల్గా చెప్పబడుతున్న సంస్థ. దీని ఓనర్ రంగనాథన్. ఈయన మద్రాస్ మెడికల్ కాలేజీలో ఫార్మసీ గ్రాడ్యుయేషన్ చేసి ఈ ఫార్మస్యూటికల్ శ్రీసన్ ఫార్మస్యూటికల్స్ కంపెనీ పెట్టి అందులో ప్రామాణికాలు, గుడ్ మెడికల్ ప్రాక్టీసెస్, గుడ్ మ్యానుఫ్యాక్చరింగ్ ప్రాక్టీసెస్ లాంటి ప్రామాణికాలు, స్టాండర్డ్స్ పాటించకుండా పిచ్చిగా అంటే ఒక అశుభ్రత వాతావరణం ఉన్న పరిస్థితులు, ఎంత హైజెనిక్గా ఫార్మస్యూటికల్ మెయింటైన్ చేయాలో దానికి తిలోదకాలు ఇస్తూ, అంటే రస్ట్ పట్టిన పైప్ లైన్లు, అంటే వీళ్ళు ఇన్స్పెక్షన్కి వెళ్ళినప్పుడు బయటపడిన అంశాలు, అదేవిధంగా ఈ వెసల్స్
రియాక్టర్స్లో హీట్ చేసి ఒక హైజీనిక్ కండిషన్స్లో తయారు చేయవలసిన ఈ కాఫ్ సిరప్ని స్టవ్ పైన వేడి చేస్తున్నారనేది ఆశ్చర్యం కలిగించింది నాకైతే. అదేవిధంగా ప్లాస్టిక్ పైపు నుంచి రెసిడ్యూ లీక్స్ అనేది కూడా వెలుగులోకి వచ్చింది. సరి అయిన ఎక్విప్మెంట్ లేదు అనేది వెలుగులోకి వచ్చింది. ట్రైన్డ్ స్టాఫ్ లేరు అనేది వెలుగులోకి వచ్చింది. అంటే హైజెనిక్ కండిషన్స్ ఏమాత్రం ప్రామాణికాలు పాటించకుండా ఈ కాఫ్ సిరప్, కోల్డ్ డ్రిఫ్ కాఫ్ సిరప్ అక్కడ తయారు చేస్తూ ఉన్నారు. అయితే టెస్టింగ్లో వెలుగులోకి వచ్చిన అంశం ఏంటంటే ఫార్మా గ్రేడ్ డైఇథిలిన్ గ్లైకాల్ DEG. ఈ డైఇథిలిన్ గ్లైకాల్ అనేది ఫార్మా గ్రేడ్ యాక్చువల్గా వాడాలి. ఇక్కడ వేర్ వెంట్ రాంగ్ అనే విషయం మనం గమనించినట్టయితే వీళ్ళు ఇండస్ట్రియల్ గ్రేడ్ DEG డైఇథిలిన్ గ్లైకాల్ వాడారు. ఓ మై గాడ్, అంటే పెయింట్స్లో వాడతారు సాల్వెంట్, అది వాడారు ఫార్మస్యూటికల్లో కాఫ్ సిరప్లో. పిల్లల మరణానికి కారణమయ్యారు. వీళ్ళకి ఉరిశిక్ష సరిపోతుందా? ఎందుకు ఈ నిర్లక్ష్యం అనేది నా ఆవేదన. ఈ ఇండస్ట్రియల్ సాల్వెంట్ పెయింట్స్లో వాడే ఈ DEG అంటే డైఇథిలిన్ గ్లైకాల్కు బదులుగా ప్రొపిలిన్ గ్లైకాల్ కూడా వాడవచ్చు. అది ఇంకా కాస్ట్ ఎక్కువ, కానీ కాస్ట్కి కక్కుర్తిపడి ప్రయత్నం వీళ్ళు చేశారనేది మనకి స్పష్టంగా అర్థమవుతుంది. ఇటువంటి కక్కుర్తి పడటం వల్ల వీళ్ళు 0.1% ఈ కాఫ్ సిరప్లో ఉండవలసిన డైఇథిలిన్ గ్లైకాల్ 50% ఉందంట. ఇంకా చచ్చిపోక ఏం చేస్తారు? విచ్ విల్ బీ ఎఫెక్టింగ్ డైరెక్ట్లీ టు ద కిడ్నీస్, పిల్లలు మరీ ముఖ్యంగా. సో ఇది మరణానికి కారణమైన అంశం. అయితే ఇది ఇప్పుడే జరిగిందా, ఇంత ముందు ఎప్పుడు జరగలేదా అంటే చాలా కాలం నుంచి జరుగుతూ ఉన్న విషయం, మనకి ఇంకా ఆశ్చర్యం కలిగించే విషయం. ఫర్ ఎగ్జాంపుల్ మనం చూసినట్టయితే ఇదే డైఇథిలిన్ గ్లైకాల్ కాఫ్ సిరప్లో మోతాదుని మించి వాడటం వల్ల, అది కూడా ఫార్మా గ్రేడ్ కాకుండా ఇండస్ట్రియల్ గ్రేడ్ వాడటం వల్ల గతంలో జరిగిన సంఘటనలు కూడా ఇప్పుడు వెలుగులోకి వస్తూ ఉన్నాయి. ఫర్ ఎగ్జాంపుల్ 1972లో చెన్నైలో 15 మంది పిల్లలు చనిపోయారు ఇదే కారణం వల్ల, ఇదే సిరప్ వల్ల. అదేవిధంగా 1986 ముంబైలో 14 మంది పిల్లలు చనిపోయారు. 1998లో గోర్గాన్లో 33 మెంబర్స్ పిల్లలు చనిపోయారు. 2019లో జమ్మూలో 12 మంది పిల్లలు చనిపోయారు. మరి ఇంతకాలం నుంచి ఇన్ని రాష్ట్రాల్లో ఇంతమంది పిల్లల్ని పొట్టన పెట్టుకున్నటువంటి ఈ నాణ్యత లేని ఈ సిరప్, కోల్డ్ డ్రిఫ్ సిరప్ శ్రీ సన్ ఫార్మస్యూటికల్స్ వాళ్ళు తయారు చేస్తూ ఉంటే ప్రభుత్వ యంత్రాంగం ఏం చేస్తుంది? ఎవరు బాధ్యులు? పాపం ఎవరిది? శాపం ఎవరికి? అది నా ఆవేదన. మనం ఒక్కసారి చూసినట్టయితే ఇండియాలో డ్రగ్స్ కాస్మెటిక్స్ యాక్ట్ 1940, ఆ యాక్ట్ ప్రకారంగా జరగాల్సిన ఇన్స్పెక్షన్స్ ఎందుకు జరగట్లేదు? GMP రూల్స్ ఎందుకు ఫాలో అవ్వట్లేదు? CDSCO అంటే సెంట్రల్ స్టేట్ డ్రగ్ కంట్రోల్, ఇది ఎందుకు ఎఫెక్టివ్గా లేదు? సెంట్రల్ డ్రగ్ స్టేట్ కంట్రోల్ అథారిటీ ఆర్గనైజేషన్ FSSAI ఇటువంటి సెంట్రల్ డ్రగ్ స్టాండర్డ్ కంట్రోల్ ఆర్గనైజేషన్ కానీ స్టేట్ డ్రగ్స్ కంట్రోల్ ఆర్గనైజేషన్ కానీ ఎందుకు ఎఫెక్టివ్గా లేదు? ఎందుకు ఈ రెండు ఆర్గనైజేషన్స్ మధ్య కోఆర్డినేషన్ లేదు? ఎందుకు వీళ్ళు చెకింగ్స్ జరగట్లేదు? నో ఫ్యాక్టరీ ఇన్స్పెక్షన్స్ ఎందుకు జరగట్లేదు? స్టేట్కు సంబంధించినటువంటి స్టేట్ డ్రగ్ కంట్రోల్ అథారిటీలో స్టాఫ్ లేరు అన్న విధంగా మనకు తెలియవచ్చింది. టెస్టింగ్ కిట్స్ కూడా సఫిషియెంట్గా లేవనేది కూడా ఇప్పుడిప్పుడే వెలుగులోకి వస్తూ ఉంది. అంటే దీని మీద ప్రభుత్వం వారు ఇన్ని సంవత్సరాల నుంచి స్ట్రాంగ్ యాక్షన్స్ తీసుకోకపోవటం వల్ల, దాని మీద ధ్యాస పెట్టకపోవటం వల్ల, అంటే పిల్లలే కదా చనిపోతున్నారు, వాళ్ళకు ఓటు హక్కు లేదు కదా అనే ఇందులో ఇదొక్క కుట్ర ఏమన్నా ఏడిచి చచ్చిందా? ఎందుకు ఈ అశ్రద్ధ? ఎందుకు ఈ నిర్లక్ష్యం? ఎవరి మీద ఈ కుట్ర? ఇంత పాపం ఎందుకు చేస్తున్నారు అనేది మనం ఆలోచించాలా. ఇక నుంచి అయినా కూడా ఈ ఫార్మస్యూటికల్స్ వాళ్ళు తీసుకోవాల్సిన బేసిక్ హైజీనిక్ కానీ, గుడ్ మ్యానుఫ్యాక్చరింగ్ ప్రాక్టీసెస్ కానీ, స్టాండర్డ్స్ కానీ పాటించినప్పుడు, హైజీనిక్ కండిషన్స్ లేనప్పుడు తీవ్ర స్థాయిలో స్పందించాల్సిన అవసరం ఉంది. నేను ఇచ్చే సూచన ఏంటంటే ఇటువంటి వాళ్ళకి డైఇథిలిన్ గ్లైకాల్ టెస్టింగ్ కోసం ఫస్ట్ EC టెస్టింగ్ చేయాలి. అదేవిధంగా TLC టెస్టింగ్ కానీ, గ్యాస్ క్రోమటోగ్రఫీ టెస్టింగ్ కానీ మ్యాండేటరీ పెట్టాలి. ఈ టెస్టింగ్స్ అన్నీ కూడా ఇటువంటి ఈ స్మాల్ స్కేల్ ఫార్మస్యూటికల్స్లో ఉండటం లేదు. ఉండకపోవటం వల్ల ఈ దారుణాలు జరుగుతున్నాయి.
సప్లై చైన్ మేనేజ్మెంట్ ట్రాక్ సరిగా ఉండాలా, అంటే రా మెటీరియల్ ఇన్పుట్ ఏదైతే ఉందో దాని క్వాలిటీ చెక్కింగ్ ప్రాపర్గా లేదు అనేది స్పష్టంగా అర్థమవుతుంది. రా మెటీరియల్ 100% కరెక్ట్గా ప్రాపర్గా స్టాండర్డ్స్ కనుక మెయింటైన్ చేస్తే ప్రొడక్ట్ అవుట్పుట్ కరెక్ట్గా ఉంటుంది. సో ఆ రా మెటీరియల్ ట్రాకింగ్ సిస్టమ్ కూడా ప్రాపర్గా లేదని అర్థమవుతోంది. ఇటువంటి సంఘటనలు గుర్తొచ్చినప్పుడు ఈ కంపెనీ ఓనర్స్ ఎవరైతే ఉన్నారో నామమాత్రపు జరిమానాలు, నామమాత్రపు శిక్షలు వేయటం వల్ల ఇది కంటిన్యూస్ అవుతానే ఉంది సంవత్సరాల తరబడి. అటువంటి వాళ్ళకి లైఫ్ సెంటెన్స్ వేయకూడదా? తీవ్రమైన శిక్షలు వేయాల్సిన అవసరం ఉంది. పిల్లల చావులకి కారణమైన ఇటువంటి సమస్యలు నడుపుతున్నటువంటి వ్యక్తులకి. అదేవిధంగా స్టేట్ పర్యవేక్షణలో సెంట్రల్ పర్యవేక్షణలో ఉన్నటువంటి కోఆర్డినేషన్, ఈ ఆర్గనైజేషన్స్కి కోఆర్డినేషన్ సరిగా లేదు. వాళ్ళ ల్యాబ్స్ కూడా అప్గ్రేడ్ చేసుకోవాల్సిన అవసరం ఉంది. ఇండియాలో ఫర్ ఎగ్జాంపుల్ 10,000 ఫ్యాక్టరీస్ ఇటువంటి కనుక ఉంటే ఒక అంచనా ప్రకారం CDSCO అనే సెంట్రల్ డ్రగ్ స్టాండర్డ్ కంట్రోల్ ఆర్గనైజేషన్ వాళ్ళ స్టాఫ్, అంటే దీన్ని టెస్టింగ్ చేసి పర్యవేక్షించవలసిన వాళ్ళ స్టాఫ్ 400 ఉన్నట్టుగా వెలుగులోకి వచ్చింది. ఇది ఎక్కడ న్యాయం? ఇంకెక్కడ ఉంటుంది ఇన్స్పెక్షన్ కండిషన్? ఇంకెక్కడ ఇన్స్పెక్ట్ చేస్తారు? ఇంకెక్కడ పర్యవేక్షిస్తారు? ఇది లోపం కాదా? ఈ బాధ్యత స్టేట్ గవర్నమెంట్స్, సెంట్రల్ గవర్నమెంట్స్ చాలా సీరియస్గా తీసుకోవాల్సిన అవసరం ఉంది. ఇన్స్పెక్షన్స్ మొత్తం ఓవరాల్గా చూసినట్టయితే ఇప్పటివరకు డేటా ప్రకారం 10% మాత్రమే వీళ్ళు చేయగలుగుతున్నారు. కాబట్టే ఇటువంటి ఈ కాఫ్ సిరప్స్ కానీ, ఇటువంటి డ్రగ్స్ కానీ, ఇటువంటి మెడిసిన్స్ కానీ సమాజంలోకి రావటం, దాని ఇంపాక్ట్ ప్రజలు చనిపోవటం, తర్వాత దీన్ని ప్రభుత్వాలు లైట్గా తీసుకోవటం, మళ్ళీ ఇది కంటిన్యూస్ రిపీట్ అవటం, ఇటువంటి అంశాల మీద సీరియస్గా ధ్యాస పెట్టి ఇప్పుడు జరిగిన ఈ దారుణమైన విషాద ఘటనకి కాఫ్ సిరప్ ట్రాజడీని ఛేదించాలని, ఇందులో ఎవరున్నా కూడా తీవ్రమైన చర్యలు తీసుకోవాలని, మళ్ళీ రిపీట్ కాకుండా సెంట్రల్ గవర్నమెంట్, స్టేట్ గవర్నమెంట్ చర్యలు తీసుకోవాలా. ఏదేమైనా సుప్రీంకోర్టు వాళ్ళు కూడా పబ్లిక్ ఇంట్రెస్ట్ లిటిగేషన్ పిటిషన్ విచారణకి యాక్సెప్ట్ చేశారు. ఏం జరుగుతుందో చూద్దాం. ఒకవైపు స్పెషల్ ఇన్వెస్టిగేషన్ టీం కాన్స్టిట్యూట్ చేశారు. ఏదేమైనా మళ్ళీ జరగకుండా చూడవలసిన బాధ్యత రాష్ట్ర ప్రభుత్వానికి, సెంట్రల్ గవర్నమెంట్కి ఉంది. ఇంకా జరగవు అని మనం ఆశిద్దాం. పిల్లల చావులకి కారణమైన వీళ్ళని క్షమించకూడదు అనేది నా భావం.